근데 이제 재채기 하기도 부담스러울 듯. 그건 아닌데 뭐랄까, 재채기를 하면 쳐다보세요. 재채기로 알아본다고 해야 되나? 밖에서 모자를 쓰고 민낯으로 재채기를 했는데 쳐다보셔서 혹시 설마 알아본 건가? 근데 말이 안 되잖아. 내 재채기로 나를 알아본 게? 근데 몰래 못 알아보신 걸 수도 있어요. 근데 그냥 재채기가 특이해서 쳐다본 걸 수도 있지. 근데 저는 제 재채기가 특이하다고 생각해본 적이 없거든요. 아무 생각 없었는데 눈이 이렇게 막 몇 명이랑 마주쳐요. 그럼 막 친구들끼리 있잖아요. 친구들끼리 막 수근수근 막 이렇게 해요. 그래서 특이하다고 뭐라고 하시는 거겠지? 그래서 후다닥 하고 그런 경험은 몇 번 있었어요. 그리고 이제 방송국에서 재채기 하면 이제 현장 스태프분들이 이렇게 보고 웃으세요. 그래서 저도 약간 요 정도. 이제 그런 게 한두 번 의식되니까 재채기 나올 것 같은 구석에 가서 이렇게 하고. 그리고 멤버들이 하도 놀리다 보니까 오히려 그냥 웃겨서 약간 웃겨가지고 그냥 재밌는 상황처럼 넘어가요. 오버를 하면서 놀리니까 멤버들이. 엄마랑 먹어요. 근데 그때 재채기 영상을 봤는데 유독 그렇게 하긴 했어요. 빠바바 캬. 약간 그 영상이 유독 그 발음이 정확하더라고요. 쿠잉추라 그랬나? 진짜 많이 놀림받아요. 친구들이 진짜 릴스를 엄청나게 보내고, 일단 카톡으로 찍어서 보내요, 친구들이. 그러니까 돌아다니는 것도 보내고 본인들이 찍어서도 보내고 전화하다가도 놀리고 운동하다가도 바바바 쿠잉추 운동복 이러면서 막 아령 들면서 바바바 쿠잉추 막 이러면서 운동하는 거 찍어서 보내고. 그래서 정말 긴 한 달간은 평생 놀릴 거 다 놀림받고 산 것 같아요. 재밌었습니다. 맞아. 그래도 되게 감사했어요. 패러디 같은 것도 많이 만들어주셨더라고요. 또 내가 언제 이렇게 많은 분들이 나를 봐주시겠어 이렇게 생각하면서 처음에는 댓글 보면서 너무 속상한 거예요. 아니 이게 내 재채기인데 왜 이렇게 얘기를 하는 거지? 아니 진짜 이렇게 재채기해요 저. 막 이렇게 하면서 속상했거든요. 멤버들이랑도 얘기하면 멤버들한테도 막 제가 하소연하면서 아니 몇 년째 이렇게 재채기를 하고 있는데 갑자기 왜 이러는 거야? 막 이러면서. 근데 패러디 나오고 이러니까 너무 재밌는 거야. 나도 신박한 패러디가 나올 때마다 나도 찾아보게 되는 거예요. 저도 밤새도록 패러디 찾아보고 있고 내가 너무 재밌고 더 신박한 거 만들어줬으면 좋겠고 그러고 있는 거예요. 나도 즐기고 있는 거야. 그거를 댓글 보면서 엄청 웃고 있고. 그래서 짜릿한데 이거? 더 만들어줬으면 좋겠는데?